এটা কিছু না, এটা মাটির দাগ, এটা গোবরর দাগ। বা যেটা মনে হয়। হ্যাঁ? তোমার নেওয়ার ইচ্ছা থাকে তো পছন্দ করে নিও। আপনে পছন্দ করউক্কা, আর দামও সুন্দর দাম পাইবা, হকলে লাগার মতো ব্যবস্থা আছে। কাউরিয়া মাছ আছে, বন্ধুরা। লোকেল মাছ। ও, বিচারা জোড়ার দাম কম। 70,000 আছে। এরকম দাম 3000। বুঝলাম। সবটা উঠে। মাইকিং করা নাই। সম্মানিত এলাকাবাসীর জন্য সুখবর, আর নয়, বহুদূরে হাতের কাছে মাছের মেলা। আমরা আনা দাও দে। আমরা আনা দাও। মাছের দাম ধরো দিকা। এরা ঘুমাইবে, মাথা আমরা 3 দিন রোজা করি। বালাইলা তুলিয়া ছাড়ো। ও আমার আয়, ঘর উঠি যায়। মাছর রং দেখুন, দাদা বলছে। দেখেন। আর এটা 16,000 টাকা ওটা। আচ্ছা, দেখুন না। কত? আপনার কথা মাছ বিকাইব, আমার কথা মাছ বিকাইব। এক কথা বললাম। আমি 22,000 না, 28,000 কই দেই। অতিরিক্ত গোয়াল মাছের দাম। দেখতে উচিত আর কি, আর কিছু বলে না। এবার তো দেখরা, ও আগ থেকে দাম গোয়াল মাছ। ভাইয়া, নৌকা, যখন মাছ যখন সাইড থেকে এটা 10টা 15টা বড় হইতো না একটা। কাস্টমার লোক, ঠিক আছে। কাস্টমারের দাম না করলে আমরা বেচবো আর কি। কাস্টমার লোক ঠিক। এটা ঠিক আছে। বাবা, আস্তে ঘুরাবি বলি না। দেন, দেন, মাছই দেন। এটা মাছ ওখান থেকে নিয়ে যাবে, দাদা, এটা খালি কি আর মাছ? পাঙ্গাস, এটা পাঙ্গাস। এই, মাছে তো আর ওখানে যাবে, দেখলেই শুনি, দেখলেই শুনি তোমরা। তো উড়ে যাও কি যাও, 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 উড়ে যাও কি। দেখো তো, উড়ে যাও কি, যাকি, যাকি ভাই। মাঝে দেখা দে মাছ। ওগুন তুলো, ও তুলো, তুলো। এই জাঙ্গি নিবে। আরে, এই জাঙ্গি নিবে। এত লাখ টাকা বেচবো না, গোয়াল মাছের প্রচুর দাম বাস আছে। 2000 টাকা কেজি করে গোয়াল বাবা। তো পাইছি না গোয়াল আনতাম বাবা। ওটা। ও চাচা, তো বড়টা কইয়া যাও একটা। এই, ওরি যা। ওরে, মাইনষে দেখা দি। এরে, 12,000 বলাই না। ইটা কিতা রউ নি? জি অয়। কোনটা? এটা মাশুল, আর একটা ঘাস কার্প। এটা বাবা। কত দাম অইছে? দাম মাছ দিয়ে কইছে। বাজারর মাঝে তিনটা মাছ। ওয়ালি নবী 3500। আপনে 3000 দিলে ওয়ালি নবী। আইও, তবে আইও। জি না। কত দাম অইছে, কত? কত দাম অইছে? দাম ওর, আপনারা দাম করি লোক। ছাড়বায় কত? কত ছাড়বায়? ও তোমার আঙ্কেল। দাম 25,000 টাকা হয়ে যাবে, বুঝছেন নি? আর আপনারা দাম করি নিতে পারবেন। বলেন না, বাকি 22,000 টাকা। 25,000 টাকা, জানি। আপনারা দাম দর করি নেউক, দাম না করলে আমরা বেচতাম না। ও 10,000 টাকা, দেখা শুনি তোমার, বলা আছি আমরা, শুরু করো। হ্যাঁ, এটাই নি। স্কুল ছুটি অইছে, দেখিয়া যাও না। কত এটা ছাড়বায়, কত? নৌকা কি আপনে কইয়া নৌকা? 1000 টাকা দিলেন নৌকা কি যাও। বেশি নিতে আপনার কাছে। মেলা তো অইলো, এই 3টা বাজে। বাহ, মেলা তো অইলো তো দাম কইলো না 35,000। 35,000, তুমি তো এই কোয়া লাগবে 12,000, 15,000 কোয়া লাগবে। গোয়াল মাছ 1800, 2000 টাকা কেজি, কেজি গোয়াল মাছ। এর নিচে তার বাপে আনতে পারবে না গোয়াল মাছ। আনছি আর কি আমি। ক্যামেরা করতেন। কিন্তু হাতিরে আনছি গোয়াল। রং অইলে টেকা নাই, মাঝে যদি 10 টাকা রং দেও, মাঝে যদি 1 লিটার দিয়া, 6 লাখ টাকার মাঝে যদি 1 লিটার দিয়া। এটা মাছ, এটা গাছটা। বাজারর শ্রেষ্ঠ মাছ উঠছে দেখুন, জিত্তা বড় মাছ উঠছে। বাজারর শ্রেষ্ঠ মাছ, 20,000-র ভিতরে। কত এগুর, এগুর দাম কত? সেরা মাছ, হ্যাঁ? এগুর দাম কত কইছে? ওটার দাম 25,000 টাকা। 25,000 টাকা। আর ও বাঘ মাছের দাম কত? দাম কত? 32,000। 32। 5,000 নাকি দিলা? তো কইলাম বাবা। অনো উঠি আর কি নি? আর বোয়ালর মাছ কত কইছিলা? বড় বোয়ালটা দাও, বড় বোয়াল। বড় বোয়ালটা দেখাও। 25,000। আর দাও দুইটা রৌতা মতো। এগুলো 16,000। দাম কম হয়ে গেছে। গরুর দাম আছে। এর চেয়ে সামান্য বড় একটা শেরপুর 1,20,000 টাকা দাম হয়েছে। তো ভাই। এর থেকে মনে করেন অর্ধেক বড় হইব। এটা তো আপনার মাথা যায়, সাউথ আছে। শেরপুর গেছিলেন না? ও বাবা, গরু জোর তোমার। ও জোড়া নতুন, তাই না জোড়া? দেখ বড় জোড়া। দাও, 800 টাকা দাও। হ্যাঁ? 800 টাকা দিলাম। কত ইত্যা রে, বুঝবি, বিচার করে অত দিনের দাম হয়ে যায়। আমি বেচতাম, ওর দাম হোক। 400। 400। আবার তাই তোরা বাড়ি দাও। 600 টাকা হইবে জোড়া। 500 টাকা দাও। ভাই, আও, ভাই, আও। 375। 75। মাছর দাম লই আইয়াছি, কিতা বিশ্বাস আছে? মাছর তোরা দে, এই যে একটা দাম, ওটা বন্ধ করে দিই। 30 করে লোক মানুষ, একটা দেওয়া হইল। পাগল যাবে। তো তুলা দি ধরো। এটা কি জাত মাছ ভাই? না, নীল মাছ ভাই। রাখি দে, বাংলা, বাংলা রাখি দে, রাখি দে, রাখি দে। 5 টাকা ক্যাশ পাবো।